不得了啊，落大水啊！埔頭啊，埔頭啊，埔頭882啊。啊，你這恁多𠊎朋友，𠊎朋友啊，你話知道？落水啊！落水係爭點就毋冷，無想冷不冷。你把攏袂使開到半2點，唱歌唱到3點、3、4點。無變哦，做事彼種緊落緊大个水啊！𠊎細個个時候坐，該隻無放下背，該隻有噴，該隻個有噴，個就坐，坐到。人恁深，落大水啊！要不要差一點嘛？啊，這煞有片。兩個朋友家个巴塱，番人。佢有个，佢做杜工个人，無擺佢跈𠊎學習，無擺佢跈了𠊎學bengkel做las，了佢開bengkel咯。無鐳，無鐳哦，sewa kamar。無鐳啊。空空。Ya。Malam。𠊎朋友，𠊎朋友，該巴塱啊。Saya transfer 500.000, cukup nggak, Lun? 有多个，有多，恁多，恁多个，恁多。毋係恁多，毋會講500千，5萬盾都好感謝你哦。毋會講500千啦，5萬盾啊都感謝你哦。來，巴塱。這往擺，佢跈𠊎做las个人呢，這佢較會做了，佢較會做開巴塱哦。啊，這儕人差不多都叫識𠊎，啊，這儕人啊，差不多叫識。𠊎有个時間毋識教人。𠊎biasa這識就識天光往擺。𠊎毋會教人，tapi人來教𠊎，放佢頭那包咁樣。𠊎毋會教人，𠊎坐恬恬，biasa𠊎毋會教人。該人相打，面前你相打，這樣𠊎都毋會睬佢。Tapi佢教𠊎，放佢頭那包都無去呢。𠊎無paket好咧，𠊎無paket咧，𠊎numpang个WiFi啊。愛轉還落水啊！你啊，無還落水，愛轉就還落水啊，落恁大水啊！𠊎按溫啲行啊，出該邊過來轉哩，到哩了，正毋係，這882啊。這啦啦882，這兜，這毋係卡拉OK，這隻轉𠊎路个咧。落水時間，𠊎朋友家裡討水啊。𠊎驚埋。你看該對面人啊隻，𠊎講話啊隻，佢都無，佢都無𠊎啊。佢macam-macam𠊎樣樣寫啊，無呢。𠊎毋係講騙你，樣樣有一間發達个啊。樣樣有得答个啦。Mau pulang mana, Bang? Temu. Hah? Pulang kampung. Di mana? Temu. Oh, Temu. Oh. Oh, jauh ya? Pulang ada kawan. Oh, ndak bawa bantal kah? Ada terlalu basah tu. Oh, dah terlalu basah. Oh, pakai mobil. Sekarang pakai motor. Iya. Dari mana tadi? Dari anu, tempat acara, tempat tadi. Oh. Ya. 𠊎毋係說jago kawan。𠊎毋係說jago，𠊎講𠊎吧毋會搞人，𠊎食酒𠊎毋會搞人。Tapi人搞𠊎啦，𠊎樣樣愛等判佢啊。人搞到𠊎樣啦，樣樣愛用个鎖匙插个鏡啊。𠊎毋係說jago，tapi𠊎敢你錯啊，𠊎毋會講準，毋會講驚，毋會講寒那樣啊。Biasa佢講你，該人家錯食酒醉，𠊎面前你想打，樣都毋會睬佢啊。𠊎biasa你錯你搞嘅，上來甲別人發，tapi你無面同𠊎。你面同𠊎，無看你買色，無看你買毛啊。樣勢啊，樣打。你無看到無線樣細細隻瘦瘦，kawan？你無看到無線樣細細隻瘦瘦啊？吂講過會驚你哦。Kalau Nggak bisa pulang, tidur depan warung aja, Lung. 𠊎恁衰人無，kawan。𠊎mana曉這儕睡，𠊎mana曉這warung裡睡，最無啊，sampah桶个睡到。自家都毋係恁漚个人啊，係𠊎會，𠊎毋曉睡人个warung啊了。講𠊎係講𠊎毋曉轉呢，最無个sampah桶个睡到啊。𠊎無麼，𠊎打人贏，cuman𠊎話個人打死人，打死人啊！𠊎個人打死人用，打死一死个人啊！𠊎毋會驚，毋會驚人啊！打到你食個kawan，cuman𠊎佮你講笑个，𠊎話佮你講笑个，𠊎人話有種打人。𠊎佮你講笑，𠊎人有想打到該人愛打𠊎人了，𠊎試著一儕人打𠊎了，30儕人毋肯啊。到該人愛打𠊎人了，30儕人毋肯啊。𠊎無騙你，這屋頭樣个，你這屋這全部坐到起來出去食𠊎啊，佢兩萬打𠊎。該50个人佢可能𠊎同人佢打𠊎樣咧，坐到人都毋肯啊。Cuman𠊎講，頭先樣講啦。𠊎頷頭恁好，𠊎頷頭恁好啦，食緊𠊎毋曉想打人，打到你食無？做飯做無咪到你食咪講想打。去做事啊，日到晨頭做，暗暗吂轉啊，還做無咪到你食咪講想打，打到你食。𠊎話還樣講，你就試著恁落力哦，聽到恁落力哦樣个。你話不離空來啊？你免到打一隻人樣恁容易啊，摎打豬打雞打狗樣个啊，毋會賠啊，會賠死啦。恁樣啊。這飯店店个樣樣食酒啊？食酒啊，該屋下都會斟茶食啊。你咪兩個kawan，kawan。這個kawan。但自家出lapangan咧，自家把頷頭會好kawan。雖然自家有想打咧，tapi頷頭會贏人啊。但你出lapangan還驚人？嚇話嚇贏人來啊！該人開拳啊啦，自家有開腳啊。Tapi係講樣，都想拗樣个毋會驚哦，都想拗樣啦。係講都打，吂講過，因為自家毋係想打頭先个人啊。係講想打頭先个，𠊎早上愛領朋友个打个啊。人啊，𠊎做邊个，𠊎無去想打頭先。Apa cerita malam ini Kamaru? 落大水啊！落大水，成家你得拖水啊！食酒啊啦！這都只有2萬盾一噸啊。頭先𠊎轉呢，𠊎剛剛bos討2萬盾个買酒，落水啊！這个世界啊，毋係想打打贏人呢，這个世界鐳做幫啊，錯變salah，salah變錯啊。你覺得呀？你看這dunia maya个人啊，樣个了，tapi這dunia nyata个人。Itu air mineral bilang ciu mana ibu siapa? 這種水盡久正清哇，無麼很清啊。佢大大聲細啊。該溫出都水都溫出哇，就問頭先細細，無啊，問到那啥樣盡大啊，該擺包飯。𠊎佮𠊎boss討樣个，討幾萬盾，買包煙，買包飯，買毒酒啊。